เอามีดดาบไปปัดคอนางเอกเปิ้นต๋าย คิงว่าใจ้ลูกป้อจายแต๊วะ คิงจะไปง้อมันยี่หยังวะ ว่าแล้วบ่ว่าบ่ได้ ขึ้นไปเอาดาบไปปัดคอนางเอกเปิ้นต๋ายเหียสุดำ คนขี้ใจ๋ขึ้นนะ มันมีเหรอ บางคนไปผ่ออี่เก บางคนไปนั่งผ่ออี่เก ก๋านไปหันนางเอกถูกค่ำมันตึงมาแล้วเหรอ ไอ้วอกเนี่ยลงอัน ลงมากำลอ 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 ขอลงเวทีนี่มา มาหาแม่เฒ่ามึง มาหาป้อเฒ่ามึงนี่กำลอ จะเยียะหื้อเปิ้นแต๊นะ บางคนนี่ก๋ำไม้ก๋ำตอก จะเยียะหื้อเปิ้นแต๊ อาตมาเจอด้วยตั๋วเก่าเลยนะ เจอด้วยตั๋วเก่าเนี่ย เกยไปดูเขา เขาไปดูลิเกอะ ไปผ่ออี่เกเนี่ย แล้วก็เกิดอารมณ์โขด โขดหื้อเปิ้น ย้อนยุคไปละคร ย้อนยุคไปหนังทีวี สมัย 43 44 ปี๋มาละ ถ้าใผผ่อหนังเรื่องดาวพระศุกร์ หนังทีวีเรื่องดาวพระศุกร์ตี้มีพล พราพร กับมนฤดี ยมาภัย แสดง เพราะดาวพระศุกร์เนี่ย จะถูกแม่น้าค่ำ อย่า ถูกแม่น้าจื้อมาลาสีอะ แม่น้าจื้อมาลาสีอะ คุณจอมใจ จริน เป๋นแม่น้าจื้อมาลาสีเนี่ย ค่ำตี๋ดาวพระศุกร์ ก็มีคนโขดทีวีแหลวหลายเครื่องแล้วเหรอ อี่วอกนี่ออกมาแล้ว ปืนหวดทีวีอะ บ้ม มันได้ผ่อ แล้วก็จังใผหามา ตั๋วโกงมันจะมีเนี่ย มาลาสี แล้วก็ตั๋วโกงแหมคนนึ่งจื้อรัศมี รัศมีนี่มาเมาพล พราพร หรือว่าเมาพระเอกจื้อภาค พระเอกจื้อภาคเนาะ แล้วก็จังดาวพระศุกร์เนี่ย แกล้งดาวพระศุกร์ต่างๆ นานาเนี่ย ทำหื้อมนฤดี ยมาภัย บางทีก็จะหนีไป แต่ว่าพล พราพร หรือว่าภาคบ่หื้อไปอะ บางคนก็คันหันหน้าคนนั้นก็จัง บุบทีวีตั๋วเก่า บุบทีวีตั๋วเก่า ยิงทีวีตั๋วเก่าหลายไปหลายเครื่องแล้วเหรอ ล่าต๋ามล่าจะไปซื้อจิ๊นหมูก็บ่ได้ ไปซื้อจิ๊นหมู อี่รัศมี มึงเอาอี่โต้หรือเปล่า คนคนนั้นก็เลยเลิกแสดงหนังไปอะเหรอ คนคนนั้นก็เลยเลิกแสดงหนัง บ่แสดงละ แสดงเขาตึงบ่ผ่อ ย้อนยุคไปนะ 40 กว่าปี๋เนี่ย ก๋านผ่อหนังมันผ่อเข้า ผ่อเข้าใจ๋ขึ้น อย่างใผเกยหันหนังเรื่องวันลีก่อ หนังเรื่องวันลีเนี่ย คนใดไปผ่อบ่มีคนไห้ตึงมี คนใดไปผ่อกำเดียวไห้ละ ถ้าใผอยากจะฮู้นะ ลองเซาะหาหนังเก่าๆ อะ หนังเรื่องวันลีเนี่ย ถ้าใผบ่เจื้ออาตมานะ คือไปค้นหา ไปค้นหาผ่อคนเดียวเต๊อะ หนังเรื่องวันลีเนี่ย ตี้มีสมฤดี นุ่มอำพันธ์น่ะ แสดงอะ สมฤดี นุ่มอำพันธ์ แสดงเนาะ กำเดียวนะ ไห้เอิกๆ อะ ไปผ่อหนังเรื่องวันลีนี่นะ สมัยนั้นหลานของอาตมานี่มันน้อยอยู่โล ปาไปผ่อวันลีนะกะ ก็ว่ามันเยียะหยังอะ อึก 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 ก็ว่ามันนั้นแก๊นน้ำมันสะอื้น นี่กะ เป๋นว่ามันไห้ มันไปผ่อวันลีน่ะ สมัยนั้น เมื่อใหญ่อี่หล้า อี่หล้าเอ็นดูมันว่า เออ เจ้าเฮ้ย ใผไปผ่อวันลี หนังเรื่องวันลีนะ ใผใค่ฮู้ก็ลองผ่อย้อนหลังเน่อ เซาะหาย้อนหลัง ลองผ่อ แล้วจะฮู้ว่า อาตมาอู้นี่มันจะมีแต๊ก่อ คนใดผ่อก็ไห้อะ หนังเรื่องวันลีเนาะ สมัยก่อนมันจะมีละครวิทยุก็มีนะ แม่อายสะอื้น ละครวิทยุก็มี แม่อายสะอื้น เปิ้นข้ามนางเอกยะ เปิ้นตี๋นางเอกยะ อีวอกปันต๋าย ขอมึงออกจากหน้าปัดวิทยุนี่มากะมอ ขอออกจากหน้าปัดวิทยุนี่มากะมอ จะตี๋เปิ้นติ๊กๆ อะ ขอมันออกวิทยุมาวะ พ่องก็ก๋ำวิทยุโจ่ง สมัยนั้นนะ อันนี้แม่อายสะอื้นนี่สมัย50 กว่าปี๋อะนะ 50 กว่าปี๋ละ คณะเกศทิพย์เนาะ แสดงเนาะ คณะเกศทิพย์ นางเอกก็คือ โยมแม่ลินดา เกศสิริ พระเอกก็คือ อี่ป้ออาทร พาธีพัฒนะ คณะเกศทิพย์ในสมัยนั้น โอ้ อันนี้ก็เอามาอู้หื้อกั๋นฟังนะ เรื่องแปลกๆ วันนี้ไหนๆ ก็เอาเรื่องแปลกๆ มาอู้กั๋นเนาะ เรื่องแปลกๆ ก็ปอเนาะ อู้กั๋นมาหื้อบ่ดีก็ปอนะ อู้กั๋นเรื่องแปลกๆ ก็ปอดีอะเนาะ หรือว่าจะเอาเรื่อง อันนี้คนขี้ใจ๋ขึ้น ไปผ่อเข้าบ่เข้าใจ๋หิ้นตางเปิ้น มันจะอย่างอี้ มันมีอย่างอี้เหรอ คนใดไปผ่อละอารมณ์มัน มันเป๋นจุดนึ่งตี้ว่าอารมณ์มันผ่อตวยก็โขดตวยอะ ผ่อตวยโขดตวย เตื้อก็ไปดีใค่หัวนะ พลพราพรเนี่ยแสดงหนังสมัยก่อนเนาะ เรื่องดาวพระศุกร์ ดาวพระศุกร์นี่ เรื่องพ่อไม้ลูกติดอะหมอ เรื่องพ่อไม้ลูกติดของคณะกันตนาน่ะ เขาจังแม่น้าของอัน คุณหนูลูกปลาน่ะ หรือว่าคุณหนูสกาวเดือนเนี่ย เป๋นลูกของ ฮู้สึกว่าป้อของนางเอกจะจื้อมโน ป้อของนางเอกจะจื้อมโน อีกอะหา แต่ว่าแม่ ปอว่าแม่ของหนูลูกปลาเนี่ยเป๋นอัมพาต แม่จื้อเทียมแข แต่ก็มโนนี่ก็ไปเอามายุเรศ ซึ่งเป๋นแม่ม่าย เป๋นแม่ม่าย ฮู้สึกแล้วก็เป๋นพระเอกนะ ลูกของมายุเรศ ลูกของแม่น้านี่นะ เป๋นพระเอกจื้อมานนท์ จื้อมานนท์ ถ้าจ๋ำบ่ผิดนะ จื้อมานนท์ แล้วก็ มีป้อน้าจื้อมโน มานนท์กับจื้อหยังก็ จื้อมัทนาอีกอะหา ตี้มาค้ำ ตึงแม่น้า ตึงมัทนาเนี่ย ปากั๋นค้ำหนูลูกปลาเนี่ย ปากั๋นค้ำเนาะ พ่องก็ตึงบ่ฟัง ฮะจังมัน หนังเรื่องป้อไม้ลูกติด ฮะตึงบ่ฟัง ฮะตึงบ่นี่ ฮะจังอี่อัน จังอี่มายุเรศกับอี่ลูกปลา โอ้ สมัยแต่ก่อนมันถ้าผ่อหนังนะ บาง ผ่อหนังก็ดี ฟังละครก็ดี ละครวิทยุนะ บางคนนี่เป๋นโขดเป๋นแค้น บางคนเป๋นโขดเป๋นแค้นนะ ไอ้วิทยุ สมัยก่อนละครมันมีหลายคณะเนาะ ก๋ายคณะนั้นไปคณะนั้น คณะเกศทิพย์เนี่ยนะ คณะเกศทิพย์นี่มันจะมีเล่นสามช่วงเนาะ สมัยก่อนตี้ รด. หนองฮ่ออะ แต่ว่าเปิ้นแยกกั๋นเป๋นคณะ คณะแรกนะ คณะเกศทิพย์ คณะตี้สองจื้อว่าสยามศิลปิน ก็คือคณะเดียวกั๋นนั่นนะ สยามศิลปิน แล้วก็คณะ ช่วงตี้สามนี่เป๋นคณะเกศสยาม ม่วนนะ สมัยก่อนเนาะ ละครวิทยุบ่าเดี่ยวมีละ เซาะหาฟังเป๋นยาบ่มีละ ละครวิทยุ มีก้าละครโทรทัศน์ก้าอั้น ละครวิทยุบ่มี แต่ก่อนนี่ถ้าไปผ่อเอา สมัยอาตมาอยู่กรุงเทพฯ นะ ศรัทธาญาติโยม อาตมามีวิทยุน้อยเครื่องนึ่งหรอก โอ้ย อาตมานี่มันเป๋นคนเอาใจ๋อะ 3 ทุ่มเมื่อใดได้เอาวิทยุขึ้นห้องเมื่ออั้นน่ะ ถ้าบ่เถิง 3 ทุ่มนี่บ่ได้เอาวิทยุขึ้นห้อง วันเสาร์อาทิตย์นะ ไอ้คนนึ่งจะฟังละคร ไอ้คนนึ่งจะฟังหมอลำ คนนึ่งจะฟังข่าว เอ้า ต๋ามเจตนา เอ้า พ่องก็จะฟังเพลง สมัยก่อนไอ้สถานีวิทยุในกรุงเทพฯ มันนักยะ สทร.2 บางนา ยานเกราะกา ททท. กา ยะ เสียงสามยอดกา ยะ มันมีนักลอ สทร. กา ยะ มันมีนัก พ่องก็ มีไอ้หมอนึ่ง มีคนคนนึ่งอะ เป๋นเปื้อนเดียวอาตมาเนี่ย เป๋นคนพะเยา ไปขอฟัง จะไปขอฟังอันวิทยุกับเปิ้น ทีนี้มันใจ๊ภาษาของมันเนาะ เฮ้ย เฮ้ย กูขอฟังวิทยุหน่อย ไอ้นักก๋ำโล่น ไอ้นึ่งเป๋นคนไทย ไอ้นึ่งเป๋นคนไทย เป๋นคนตลิ่งชันเนาะ ตั๋วตลิ่งชันนักก๋ำเทพโล่น เอ้า ก็เขาขอฟังวิทยุ ทำไมไม่ให้เขาฟังล่ะ มันจะพังของกูไอ้ห่า มันบอกว่ากูขอยืมวิทยุพังหน่อย มันจะพังของกูไอ้เวร กูก็เลยไม่ให้มัน เออ เจ้าเฮ้ย เออ สมัยก่อนอาตมามีวิทยุ ไอ้โต๊ะตี้อาตมาอยู่นะ โอ้ มันเถิงวันค่ำ ปู๊นน่ะ 3 ทุ่มเมื่อใดเมื่ออั้นน่ะ ออดศูนย์ดังเมื่อใดเมื่ออั้นน่ะ อาตมาจะได้เก็บวิทยุเอาไว้ ก็มาอั้นตึงได้เก็บวิทยุ คนนึ่งจะฟังละคร คนนึ่งจะฟังเพลง คนนึ่งจะฟังหมอลำ ในภาค สมัยอาตมาอยู่ปี๋ 27 นะ อาตมาอยู่กรุงเทพฯ เนาะ อาตมาอยู่กรุงเทพฯ ปี๋ 27 แต่กลับมา 28 กลับมา 28 29 ก็มาบวช แต่ศรัทธาญาติโยมว่า ตะฮอดบ่าเดี่ยว เลยบ่ได้ไปตางใด ติดแง็กอยู่ตี้วัด ติดแง็กอยู่ตี้วัดนี่เหรอเลย อ้าว ปอเนาะ ศรัทธาญาติโยม อู้กั๋นเล็กๆ น้อยๆ ก็ปอ เฮาจะเปิดสายแล้วนะ เออ ศรัทธาญาติโยมก็ถ้าจะฟัง เมื่อใดจะเปิดสาย เตื้อเปิดแล้วเน่อ เปิดแล้วเน่อ 083 761 1775 083 761 1775 เอามาเลย ใผตี้ถ้าฟังแต่เมื่อตะกี้ รอหื้ออาตมาเปิดสาย เปิดแล้วเน่อ เปิดแล้วเน่อ ใผได้ฟังเรื่องแปลกๆ พ่องตะกี้ ตี้เล่าหื้อฟังนะ เป๋นจาใด อุ้ยเฮือน เออ อุ้ยเฮือนแสนต๋อ แม่กรกมล เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ อี้กะ มาละ แฟนพันธุ์แท้ โอ้ ผมมาก่อนเลยเนาะครับเนาะ น่ากะ มาก่อนเลย เออ เอาก่อนเปิ้นเลย เออ เอาก่อนเปิ้นเลย ม่วนดีครับเนาะ ต้านเทศน์นี่ เทศน์เล่านิทานนี่ โอ้ ม่วนขนาดเลยครับ เนาะ เออ อี้กะ เนาะ ครับ ทั้งม่วนทั้งเล่านี่นะ โอ้ บ่มีวันจบอะ เนาะ เออ โอ้ ต้านเนี่ย วัดแม่ริมเนี่ย ตั้งธรรมหลวงแล้ว เสร็จเรียบร้อยเลย โอ้ เรียบร้อยแล้วครับ อ๋อ เรียบร้อยแล้วเนาะ ครับ ครับ เอามาเข้าใจ๋เลยครับ เอา ขอบคุณ ครับ นมัสการครับ ขอบคุณ โอ้ แฟนพันธุ์แท้ บ้านเปิ้นตั้งธรรมหลวง เปิ้นเลี้ยวไปว่าแล้ว เจริญปอน นมัสการลุงเอ้ย ยายพร ยายพร เดี๋ยวจื้อ ฮะ ยายพร เดี๋ยวจื้อ เดือนตือกั๋น เอาวันคืนนี้กะ คืนนี้เหรอ คืนแล้วกะ โอ้ บ่ฮู้ เมาจัดรายก๋านน่ะ ตะคืนน่ะ เมาจัดรายก๋าน ยายฟังธรรมะใครเขียนจบ ไปถ่ายรูปเลยอะ โอ้ เก่งแต๊ โอ้ ถ่ายจอดมันเข้า ไปน้อยเข้าเออ โอ้ แต่สมมุติอีหลานย้ายมานอนเนี่ย เออ ถ่ายจนเที่ยงกำลัง สมัยก่อนเปิ้นนั้นนี่อะ สมัยก่อนเปิ้นต่อยกะโหลกปกเปล่าลอ เดี๋ยว เออ บ่าเดี่ยวเปิ้นไปสอยเก๊าไม้ หื้อมันหน่วยเน่อ หื้อมันหน่วยเน่ออะ เออ ยายพรเก่งแต๊ ถ่ายรูปไว้อะ อัลละ ไม่ใช่ธรรมดา เฮ้ย ยายพรนี่นะ เอาฟังมาให้เจ๋อ ก็นี่ ตรงนี้หาละ ก็ตะคืนนี้บ่ได้ไป เพราะว่าจัดรายก๋านแตนอาจ๋ารย์วรรณชัยแล้วมันเพลียแม่ยายพร โอ้ บ่ลุกละ จะจัดต่อไปแหมบ่ลุกละ นอนอามาบเลยตะคืน ยินดียายพรเน่อ เอา อยู่ แล้วก็ฟัง ยายขอเพลงนี้ได้เหรอ ฮะ ยายไปน้ำหวานอะ อ่าละ ลมหายใจ๋ไปน้ำมุย เก่งแต๊ แล้วอาจ๋ารย์นะ ตี้ชมกับมาลูกเนี่ย อ๋อ เปิ้นไปเมืองตืน เปิ้นไปเมืองตืน แต่ว่าเปิ้นไปเมืองตืน เดี๋ยวสองอย่างหมด เออ เปิ้นไป เออ เปิ้นไปเมืองตืน ใช่ค่ะ เออ เอา ขอบคุณยายพรเน่อ ครับ อ้าว สุมาเน่อ ยายพร ขอสุมาเต๊อะ ยายพรวางสายหื้อกำ เออ สายอื่นจะเข้ามา ฮะ เจริญปอน นมัสก๋านเจ้า จากตังเนาะ แลงนี่เนาะ อ้าว จากตังใดแม่ จากนิมานสังกะแปงเจ้า แม่หยัง แม่ดีเจ้า แม่ดีเนาะ เจ้า เออ ว่าใดแม่ ว่าเฮาอันเก่าบ่าเกี้ยนะมันม่วนเนาะ สมัยแต่ก่อนมันมีกับวิทยุเนาะ เออ มันมีกับวิทยุอะเนาะ เปิ้นฮ้องทรานซิสเตอร์อะ เออ ม่วนดีเจ้า อันน่ะ ฟังทุกวันน่ะ ฟังกู้โตกู้โอ แต่บ่ได้โทรเจ้า อย่างรุ่นอี่แม่เขานี่ถ้าจะตานเนาะ วิทยุหลวงๆ นั่นน่ะ ไอ้ แม่น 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 ถ่าน ถ่าน ถ่านกิโลก็ถ่าน3 โล เออ อะ แล้วเปิ้นมีสายดินเนี่ย เฮาเอาน้ำไปหยอด ถ้าเอาน้ำไปหยอดก็มันดังขึ้นมา เออ เจ้า วิทยุหลวงๆ น่ะ อาตมาตานน้อยอยู่นะ ตานน้อย จ้ะ เออ ตานน้อย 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 วิทยุหลวงๆ เจ้า ตานน้อยอยู่ เจ้า ดีนะเจ้า อ้าว ยินดีเน่อ แม่ดีเน่อ เจ้า มันเจ้า เจ้า ขอบคุณ โอ้โห ศรัทธาญาติโยม เออ ไอ้ แม่ดีวางสายหื้อกำ โยมแม่วางสายหื้อกำ เออ เอา ขอบคุณ เจริญปอน แม่เพ็ญ มาแล้ว คนสู้ชีวิต เจ้า ไปแล้ว ฟังเพลงเจ้าเขาม่วนเปรี้ยงเลย ข้อนี้นะว่าถูกใจกันก็จะมีอยู่นะเนาะ เออ เนี่ยนะ เออ ถ้าลาไปไหนปอบได้ เขาถามว่ามีโต้หื้อ เนี่ยนะ เขาถามปอนคอเปิ้นเนี่ย เนี่ย ฮะ มันก็มาเพลงนี้เนี่ยกะ ว่างี้เนี่ย เออ วิทยุหลวงๆ แต่ก่อนนะ เออ ฟังกันดีนี่อ่ะ เออ เอา อันนี้ ยินดีเด้อ ก็ใจเย็นกับดีเด้อ ครับ ขอบคุณเด้อ แม่เพ็ญ ครับ สมัยก่อนคนฐานะ โอ้ ถึงขั้นมั่งคั่ง อย่างนั้น เจริญปอน เจ้า เฮ็ดหยังเจ้าเด้อ มาป้องกั๋นน่ะ แม่น้อม เจ้า ฮับก่า ฮับก่า แต่ว่ามันติดสายอยู่ ขาดจ้า กะขาดเดือนน่ะ เออ บ่ฮู้ บ่ฮู้ ฮู้ ก็จัดรายก๋านแล้วก็หลับตันที บ่ฮู้ลุง แต่คืนนี้นะ มันเอาฮู้นะ อ่ะ มันแดงเรื่องบ่ได้ เออ ห่าน ได้ยิน ได้ยินทุกคนว่า ก็แต่เมื่อคืนแต่พ่อมันแดงเรื่อง เรื่องของลูกพ่อ เออ แต่ก่อนมัน แต่ก่อนเปิ้นหังเต้า เปิ้นต่อยกะโหลกโปกเป่ากะโหลก เออ ต่อยน้ำคุ ต่อย น้ำคุ ต้นไม้ เออ เนาะ น้ำคุไปสายต้นไม้น่ะ หื้อดกๆ เน่อ หื้อดกๆ เน่อน่ะ เออ บ่ได้ว่าไปสายกั๋นนะ คนสายมะม่วง มันดกก็มีตี้ขาย มะม่วงบ่มีตี้ขาย ลำไยก็มีตี้ขาย ลำไยก็มีตี้ขาย เฮ้ย อี๊ดแต๊เนาะ แม่น้อมเนาะ จ้า เจ้า จ้า เออ อี๊ดแต๊ อี๊ด ครับ เจ้า อ๋อ สาธุ ยินดี เจ้า อ๋อ สาธุ แม่น้อม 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 มา 083-761-1775 แม่น้อมว่า บ่ฮับผม แม่น้อมบ่ใจ้ ตะกี้มันติดสาย เออ มันติดสาย ติดสายยายพร แล้วก็ติดสายแม่ตี้เปิ้นอยู่ปู๊นน่ะ สันก๋ำแปง เออ เนาะ แล้วก็เลยมาอู้กั๋น ขี้เก่าขี้หลังกั๋นไป ญาติโยมใผตันหัน ส่วนมากเนี่ย วิทยุหลวงๆ นะเนาะ เจริญปอน สวัสดี ฟังเจ้า แม่สายทอง แม่เจ้า ธัญญะเกี้ยว ฟ้าบ่ฮ้องตั้งฟังว่ะ เออ ฟ้าบ่ฮ้องก็ดูตั้งฟังนะ แต่อาตมาว่าปี๋นี้นี่ดีตี้สุด ปี๋นี้ฟ้าธรรมดา ถ้า ร้ายแรงเท่าไหร่นะ เออ ปี๋นี้บ่ร้ายแรง ปี๋นี้อาตมาว่าดีตี้สุดเลยปี๋นี้ โอ้ ถ้าอย่างกู้ปี๋นี่ โอ้ เออ ชัดเจนดีนะเจ้า อ้าว ยินดีแม่สายทอง เจ้า ครับ แม่สายทอง แม่เอื้องไพร แม่เอื้องไพรชัยยอง มีไหน เออ แม่เอื้องไพรชัยยองดงฤๅษี อยู่ตี้ไหน คือเติงหาเน่อ เจ๊พิทยา ป้อกำจร โทรมาพ่องกา เออเนาะ เจ๊พิทยา โทรมาพ่อง เจ๊พิทยา ศรีสวัสดิ์เพ็ญ ป้อกำจร ศรีสวัสดิ์เพ็ญ คือเติงหาเน่อ เนาะ ร้านพิทยาเฟอร์นิเจอร์ น่ะ โอ้ บ่าเดี่ยวเปิ้น เปิ้นไปเจ๊ใหญ่ไปแล้วนะเนาะ เจ๊พิทยานี่นะ เปิ้นไปเจ๊ใหญ่ละ ก็เป๋นก๋ำลังใจ๋หื้อเน่อ เถิงป้อกำจรเลยเนาะ ป้อกำจร แม่เจ๊พิทยา เออ ศรัทธาญาติโยม โทรมาแถมเน่อ 083-761-1775 อ๋อ วันนี้ลำปางเจียงฮายหายไปไหนหมด ลำปางเจียงฮาย บ่าล่างโขดกั๋นก้าเนาะ ว่ามาลู่ ลู่ตุ๊เจ้าเปิ้นนี่เนาะ วันพูกค่อยฟัง พูกค่อยฟัง วันพูกได้ฟังต้านพระครูแน่นอน วันพูกได้ฟังแน่นอน วันนี้ฟังเสียงเฒ่าๆ แหบๆ ไปก่อน เนาะ โอ้ ใจ๋ฟังเสียงเฒ่าๆ แหบๆ ไปก่อน อ่าฮ่า อ้าว มีอยู่ก่อหา เออ จอมตอง ป้อเติม ป้อเติม แก้ววงศ์วาน มีไหน ป้อถนัด มีไหน แม่เหลียว ข่วงเปา มีไหน วันนี้มา มา มา เน่อ มา โทรมา อู้กั๋น ต้าจ๊างมาสองสาย แม่สุเกี้ยว มีไหน แม่สุเกี้ยว ศรีลาภรณ์ กิ๋นข้าวอยู่ก้า กิ๋นข้าวอยู่ก้าหา บ่เป๋นหยังเน่อ จะไปฟั่ง จะไปฟั่งมัน กิ๋นข้าวหื้ออิ่ม เออ ระวังจะแก๊น โอ้ บ่ได้ เมื่ออั้นนะ แก๊น บ่เอาละ เนาะ จุคนเฒ่าแก๊นข้าว มันจะว่าได้กำดี ลูกหลานเปิ้นบ่ปอใจ๋หะมะ น่ากะ แม่แก้วอะ เออ มีอยู่ก่อหา มีก็โทรเข้ามาเน่อ 083-761-1775 เออ ถ้าเฮาเปิดสายน้อย ก็ว่า เออ เปิดน้อยเดียวต้านอาจ๋ารย์ เฮาเปิดหื้อนัก ก็ว่าเหลือ เอ๊ะ มันก็เหมือนเฮา เอาง่ายๆ เนาะ เฮาจะเปรียบเทียบก๋านฮับสาย ก๋านวางสายโทรศัพท์นี่นะ มันก็เหมือนกับเฮากิ๋นลาบอะ ศรัทธาญาติโยม เฮาเยียะลาบน้อย ปัดตะลู่กั๋นจ้ำ เออ คนนั้นก็จะจ้ำ คนนั้นก็จะจ้ำ ก็เดียวหมดละ เอา เฮาเล่นอย่างถ้วยใบลานั่นเนาะ เต๋มถ้วยใบลานะ บ่มีใผกิ๋น เออ คนใดก็บ่จ้ำ มีแต๊นะ ถ้ามอกจับวิด มอกจูวิดจูกาดนี่นะ มันก็แต่งลำเหีย เออ มันก็แต่งลำเหีย ลาบมอกจูวิดจูกาดนี่นะ โอ้ ก็แต่งลำเหีย มอกถามหากูจ้ำมึงจ้ำ มีละ มีละ ไอ้ตี้ว่ามันเหลือนะ เต๋มถ้วยใบลานั่นน่ะ แต๊นะ เจริญปอน เจ้า กราบไหว้สานะแม่ อ้าว มาแล้วหั้น กิ๋นข้าว นะ กิ๋นข้าว ยำหยวกกับปลาแห้งเส้นร้อนอยู่ โอ้ เปิ้นยำหยวกแต๊ เจ้า เออ ยำหยวกกับปลาแห้งเส้นร้อนนะเจ้า ดู ดู เอ้า กิ๋นข้าวแล้วก็มาโทรเนี่ยเจ้า ใจ้ ฟังนิทานโดย เนี่ยกิ๋นโดย เออ นิทานก็หาป้อน่ะ ป้อมีกี่คน ป้อมีสองคน ป้อมีสองคน ใค่หัวโดย เจ้า เรียกอยู่คนเฒ่ามีชีวิตยิ่งใหญ่เน้อ เออ น่ากะ เจ้า อยู่ไหนไปเงียบไปเหงา จะเป๋นโรคซึมเศร้า เป๋นได้เอานิทานนั้นเรื่องนั้นเรื่องนี้มาเล่ามาอู้ เฮาก็ได้ฟังก็ได้ใค่หัวแหละเจ้า น่ากะเนาะ เข้าหัววันละนิดจิตแจ่มใสนะเจ้า เออ เออ เจ้าเน้นเป๋นก๋ำลังใจ๋นะเจ้า ยินดีเน้อ แม่สุเกี้ยวเน้อ เจ้า สาธุ สาธุนะเจ้า เน้นเจ้า สาธุ แม่สุเกี้ยว สอนศรีนุสรณ์ ศรีลาภรณ์ ศรีเตี้ย นะ อุ๊ยของเจ เนาะ แม่อุ๊ยของเจ มีอยู่ก่อหา เออ ถ้ามีก็โทรเข้ามาเน้อ ถ้ามีก็โทรมาอู้กั๋น อาตมาจะอยู่เถิง 2 ทุ่ม กำเดียวปะกับหลวงปู่ปฏิภาณธรรมทิน หลวงปู่ดอยเน้อ ต่อจากอาตมานี่นะ ก็จะเป๋นหลวงปู่ดอย เปิ้นจะมาอู้หื้อฟัง อันนี้เป๋นปู่ของอาตมาแต๊ๆ นะ เออ วันนี้ ต๋อนนี้ฟังหลานเปิ้นก่อน ก็เดี๋ยวฟังปู่ของอาตมา หลวงปู่ดอย หลวงปู่ปฏิภาณธรรมทิน วัดม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็เดี๋ยวก็ฟังหลวงปู่เนาะ ศรัทธาญาติโยม วันนี้ 2 ทุ่มฟังหลวงปู่ หลวงปู่เปิ้นจะมีสาระอะหยังม่วนๆ ก็เดี๋ยวก็ถ้าฟังเนาะ โอ้ วันนี้บ่มีสายลำปาง บ่มีสายเจียงฮายหอ เออ วันนี้นะ บ่มีสายลำปาง บ่มีสายเจียงฮายสักสาย วันนี้ ไปตางดอยกั๋นหมด เออ แม่สีดา แม่สีดา เออ เปิงละ เออ เปิงละ เพราะว่า มันมีหน้าละ เออ มีหน้าละ เพราะว่าลำปางบ่มา เป๋นว่า ก็บ่เป๋นหยัง เอ้า ฟังไหนก็ได้ทั้งนั้นเนาะ ศรัทธาญาติโยมเนาะ เออ ฟังไหนก็ได้ทั้งนั้น ของกิ๋นลำมีตี้คนมัก ความฮักอยู่ตี้ความปอใจ๋ พ่องก็มักเหล้า 35 ดีกรี พ่องก็มักลาบใส่ดี พ่องมักโรตีใส่ไข่ เออ มันจึงมีหั้นหมดอะลูก ถ้าญาติโยมจะโทรมาก็ยังได้อยู่ ต๋อนนี้มัน เออ เดี๋ยวเน่อ เจริญปอน ไหว้สาเจ้า แม่ฟังดู อ๋อ กิ๋นข้าวอยู่เนาะ จากตังใด จากตังใด โอ้ แม่เหลียวข่วงเปานั่นล่ะ เออ ครับ สาธุ แม่เหลียว มา เออ เออ มาเอี่ยวปอยหลวงเน่อ 5-6 ธันวานะ เออ ข่วงเปา ข่วงเปา มาเอี่ยวปอยหลวงเน่อ 5-6 ธันวาเนาะ มาเอี่ยวปอยหลวงเน่อ ศรัทธาญาติโยมตังข่วงเปาจ๋อมตองนี่นะ เออ จ๋อมตองก็ดี ดอยหล่อ ป่าซาง เวียงหนองล่อง เออ เวียงหนองล่องว่าละ เวียงหนองล่องนี่มันตึงฮู้กั๋นอยู่ ป่าซาง บ้านโฮ่ง เออ เนาะ แม่สายทอง เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากปากกำแพงหินเจ้า แม่นวลปากกำแพงหินเจ้า แม่นวลนี่เนาะ เจ้า แม่นวล กำลังฟังอยู่ อ่ะเนาะ แต่แม่บ่นำโทรบ่ได้ เออ แม่บ่นำโทร เออ แม่บ่นำจะโทร มาฟังเปิ้นโทรน่ะ ฟังเปิ้นอู้ออกค่ะเนาะ ดอยสะเก็ดกาแม่ เจ้า เทพเสด็จ เทพเสด็จดอยสะเก็ดเนาะ เจ้า โอ้ วันศุกร์ก็จะมีอันอบรมประชาชนจากตำบลปากกำแพงหินเจ้า เออ คือลุงแดงเขาก็มาอยู่ใช่เหรอ วันพูกวันก๋านเนาะ เจ้า พูกวันก๋าน พูกวันอังคาร เจ้า เออ แต่แม่ก็บ่ได้ไปช่วยเปิ้น แม่หั้นเจ็บหัวเข่านี่ มีดฟันหัวใส่ อ้าว อยู่ๆ อย่างใดไปฟันหัวเข่าตั๋วเก่าอะ ไปเจ็บเนี่ย เราก็ไปเที่ยว เราก็ไปเที่ยว ซ้ำฟันตั๋วเก่าเหรอ เออ เจ้า เที่ยง 66 เข็มบ่ได้ อุ้ย อุ้ย ไปอยู่ ไปฟัง เป็นห่วงเปิ้นอยู่ อุ้ย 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 อยู่เนี่ยจะไปเกินเดือนแล้ว โอ้ย อุ้ย อุ้ย ค่ะ อ่ะ เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อช่วยกั๋นเน่อ ยินดีเน่อแม่เน่อ เจ้า วันนี้ตังดอยสะเก็ด เตสะกอยมาละเน่อ ศรัทธาญาติโยม เออ อ้าว มา ใผจะโทรหาอาตมา 083-761-1775 เอาโทรเข้ามาเน่อ เฮามาอู้กั๋นก็ม่วนนะเนาะ ศรัทธาญาติโยมว่าใหญ่ อู้กั๋นก็ม่วนแน่ ก็บ่ได้อู้กั๋นก็บ่ม่วน เออ คือเติงหาศรัทธาญาติโยมนั่นนะ ก็เปื้อศรัทธาญาติโยมนะ เพราะว่าศรัทธาญาติโยมจะง่อมจะเหงา บ่ใจ้หยัง ศรัทธาญาติโยมจะง่อมจะเหงา ก็เลยจวนศรัทธาญาติโยมมาอู้กั๋นว่า เออ ม่วนกับบ่ม่วนบ่ฮั้ว เออ ปี้ไอ้แฟนพันธุ์แท้บอกม่วนกู้อย่างละ ไอ้แฟนพันธุ์แท้เปิ้นจะบอกว่าเหรอ ม่วนกู้อัน อย่างตี้มันออก ตี้เขาเอามาเป๋นเพลงรำวงอะ อย่างก็ มันมีอะเหรอ เพลงอย่างก็ เพลงรำวงเนี่ย ตี้เขาเอามาเล่นกั๋นน่ะ เวลาไม้กำอะ แห่ไม้กำอะ ใผบ่ม่วน เฮาม่วน ใผบ่เมา เฮาเมา เข้าใจ๋ละ ไปโวยโวยโวย เฮาก็ดีใค่หัวนะ เออ เฮาก็ดีใค่หัวมันน่ะ เออ เข้าใจ๋ละ ไปละไป เหยาไป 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 ไอ้เหยามันน่ะ เฮาก็ดีใค่หัวมันน่ะ เออ ใผบ่ม่วน เฮาม่วน ใผบ่เมา เฮาเมาอี้ เออ มันใค่ม่วนมันเนาะ แห่ไม้กำเนาะ ลากไปโวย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  เออ ของอี้มันเปิงใจ๋ใผเปิงใจ๋มันเนาะ ศรัทธาญาติโยม อาตมาภาพบ่ได้มีโอกาสไปเอี่ยวงานสลาก เขาว่าตังฝางเจียงดาว สลากตังหลายๆ ตี้นะ ตังสายเจียงใหม่ก็ดี เขาว่า โอ้ สลากนี่หมอกปอยหลวงบ้านเฮานี่นะ มันบ่มีโอกาสได้ไปงานสลากต่างๆ เนาะ ยิ่งปี๋นี้ซ้ำฮ้ายก็เปิ้นงดสลาก ปี๋นี้เปิ้นงดสลาก ปะตกปะเสี้ยง เพราะว่าเศรษฐกิจบ่ดี เปิ้นเลยงดสลาก งดสลากกะพัด งดสลากกั๋นไปเบ้อ กั๋นไปเบอร์อย่า เพราะว่า น่ะเนาะ สระเอ งออิ นอเงินนั่นเนาะ สระเอ งออิ นอเงินนั่นน่ะ ปี๋นี้มันย่ำแย่ไปต๋ามๆ กั๋น ทุกข์หย่อมหญ้า เออ ปี๋นี้ทุกข์หย่อมหญ้าเนาะ มันง่อมเหงาซบเซา ดับเบิลซบเซาแหละ วันนั้นมีคนถามอาตมาเรื่องตี้อาตมาเอาเรื่องมาอู้เนาะว่า นกกระเหว่ากับบ่าเกี๋ยง มันเกี่ยวเนื่องกั๋นอย่างใด กระเหว่ากับลูกหว้าเนาะ ตี้อาตมาเอาไปเล่าวันนั้นนะ แต่ศรัทธาญาติโยมก็ถามว่ามันมีแต๊ก่ออาจ๋ารย์ ก็มันมีแต๊นะกะ นกกระเหว่ากับหน่วยบ่าเกี๋ยงนี่นะ ก็ถ้าว่าบ่าเกี๋ยงยังบ่ตันสุกเตื้อ มันไปฮ้องเนี่ยก่อนละ มันไปฮ้องอุ่นใจ๋ว่าบ่าเกี๋ยงสุกแล้วมันจะมากิ๋น เมาไปฮ้องร่าเริงอยู่ เออ ปานอี้บ่าเกี๋ยง เผื่อว่ามันฮ้องหมดหน้าฝน มันเข้าหน้าฝนไปแล้วอะ เผื่อมันจะมากิ๋น บ่าเกี๋ยงวายไปหมดละ บ่าเกี๋ยงล่มไปหมดละ บ่มีละ เออ เออ มันฮ้อง ฮ้อง ฮ้อง กุ้มก้าฮ้อง ตั้งแต่บ่าเกี๋ยงยังหน่วยน้อยๆ อยู่อะ มันเป๋นไปฮ้อง ไปฮ้องอยู่หั้นนะ ไปฮ้องจ๋นเถิงหมดหน้าบ่าเกี๋ยงแล้ว เข้าหน้าฝนแล้ว บ่าเกี๋ยงวายหมด บ่าเกี๋ยงล่มหมด บ่ได้กิ๋นสักกำ เออ มันก็เหมือนตี้อาตมาเอามาเล่าเนี่ย เรื่องมดง่ามกับจั๊กจั่นเนี่ย ปานอี้เปิ้นหน้าเกี่ยวข้าวแล้ว มันไปฮ้องเหีย เมาไปลื่นระเริง เมาไปฮ้องเพลง ไปฮ้องหยังหมู่มันน่ะ เผื่อแล้วเผื่อย่า เออ ฝนตกมา มดง่ามมันกั๋น มดง่ามอย่า มดง่ามเนี่ย เอาเข้าไปไว้ในฮูมันน่ะ เออ เอาเข้าไปไว้ในฮูมัน ปานอี้จะไปขอกิ๋นกับมดง่าม มดง่ามบ่หื้อมันกิ๋นน่ะ เออ มันก็เลยไปได้กิ๋นจั๊กจั่นนี่ ต๊องขวงโคโลเลยบ่ได้กิ๋นหยัง มันก็เหมือนไอ้นกกระเหว่ากับบ่าเกี๋ยงนะ ยามตี้บ่าเกี๋ยงหน่วยมา โอ้ย มันเมาไปหลงระเริง ไปฮ้องรำทำเพลงอย่างฮู้กับมันน่ะ ปานอี้จะมากิ๋น บ่าเกี๋ยงวายไปหมด บ่าเกี๋ยงล่มไปหมด เออ บ่าเกี๋ยงล่มไปหมด บ่ได้กิ๋นละ เนี่ย ตี้หลวงพ่อพรภิรมย์แต่งเพลงเนี่ยละ สุดท้ายเนี่ยว่าใย กาเหว่าอดว่า เหมือนดังข้าอดหวัง วิมานรักพัง พลาดพลั้งเผลอไผล ต้องใช้ธรรมะชำระบั่นรอน มิให้นิวรณ์มาก่อนจิตใจ เหมือนข้าวหนีเหี่ยว ไม่เกี่ยวหญิงใด ไม่ขอช้ำใจเช่นกาเหว่าเอย นั่นนกกาเหว่าเจ้าบินผวา มาเจอต้นหว้าหมายตาเอาไว้ ลูกหว้าร่วงวายเสียดายลูกหว้า กาเหว่าไม่มาลูกหว้าไสว กาเหว่าบินมาทำไมลูกหว้าร่วงหมด กาเหว่าต้องอดสลดหัวใจเนี่ย มันบ่ได้กิ๋นสักกำ หมายต๋าไว้อะ ขอมันเสี้ยงมันเถิงหน้าฝนจะมากิ๋น เปื้อจะมากิ๋นไอ้บ่าเกี่ยงวายไปหมด บ่าเกี่ยงวายไปหมด บ่ได้กิ๋นสักกำ กาเหว่าต้องอดลูกหว้า ลูกหว้าไม่มี กาเหว่าจะมา มันจะมากิ๋นไอ้ลูกหว้า มันจะมากิ๋นหน่วยบ่าเกี่ยงอะ เนาะ ไม่มากิ๋นหน่วยบ่าเกี่ยง มันก๊านนกปิ๊กจะลิวอะ นกกาเหว่า นกกาเหว่าเนี่ย มันบ่เต้านกปิ๊กจะลิวลูก ปิ๊กจะลิวนี่พอมันสุกมา มันได้กิ๋นนี่ มันไซ้กิ๋น มันเลือกได้กิ๋น ส่วนกาเหว่านะมันมาเตื้อ มันเมาไปฮ้อง เมาไปละเริง เมาไปฮ้องเพลง ฮ้องรำทำเพลงของมัน เปื้อจะมากิ๋น เออ บ่าเกี่ยงวายไปหมดแล้ว บ่มีแล้ว เออ เนาะ ศรัทธาญาติโยม อันนี้อาตมาฝากไว้นะ ฝากกับศรัทธาญาติโยมเน่อ วันนี้อาตมาอาจจะอู้ผิดอู้ถูกไปพ่อง ศรัทธาญาติโยมจะไปถือกั๋นนะ ถ้าใผจะโทรมาต๋อนนี้เน่อ อาตมาจะฮับแหมสักสายสองสายเน่อ 083761 1775 0837611775 ถ้าบ่มีก็อาตมาก็จะได้ลวดเอวังอะนะ เออเนาะ ถ้ามีอาตมาก็จะไปเอวังละ ก็มันมีละลูก ถ้าบ่มีอาตมาก็จะลวดลาศรัทธาญาติโยมแน่เนาะ แต่ก็ฝากไว้เน่อ ศีลหน้านี้ ก็คงปะครูบาอาจ๋ารย์ เพราะว่าศีลหน้านี้เป๋นวันจันทร์แล้ว อาตมาก็คงบ่ได้แตนใผละ ก็คงจะสบายหน่อย เจริญปอน แม่สุพิษ โอ้ เออ วันนั้นเปิ้นถามหา เปิ้นถามหากั๋นเจ๊าเน่อ ก็เลยบอกคือเปิ้น ก็เลยบอกคือเปิ้น บอกว่า เออ แม่สุพิษเปิ้นบ่สะดวกเตื้อเนาะ อี เออ เออ อ้าว เอาไปกับเปิ้นก็คือออกโรงพยาบาลมาอยู่บ้านแล้วนะ เออ เออ เนี่ยก็รอนะ อ่า นะ เออ ก็เดี๋ยวมันได้มาก็กวมเดียวกั๋นนะ อิดขนาด ว่ามันไปนอน น่ะ น่ะ เออ อย่างใดก็ เอ้า ถือว่ามันเป๋นกรรมของเปิ้นมาตะอั้นเนาะแม่เนาะ เจ้า เจ้า อ่ะ อยู่ดีมีสุขเน่อแม่ เอา ขอบคุณเน่อแม่สุพิษเน่อ ครับ เอาว่าบ่ ศรัทธาญาติโยม อาตมาจะ อาตมาก็บอก บ่ฮู้ว่าเปิ้นมี นี่ตุ๊เจ้าเปิ้นหลายเว้ย อย่าแควนหน่อย ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน เอา อาตมาก็ใจ๊เวลานี้มา หันว่าพอสมควรแก่กาลเวลาเนาะ สิ่งไหนตี้อาตมาอู้ไปมันบ่ม่วน บ่ถูกอกบ่ถูกใจ๋ ก็ขอสุมาอภัยตวยเน่อ วันพรุ่งนี้ปะกับท่านพระครูแน่นอน ท่านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันพูกเปิ้นจะมาปะกับศรัทธาญาติโยม ต่อจากอาตมานี้ก็ขอกราบอาราธนานิมนต์ หลวงปู่ดอย หลวงปู่ปฏิภาณธรรมทิน ซึ่งเป๋นปู่ของอาตมาภาพ ขอนิมนต์กราบอาราธนานิมนต์หลวงปู่ ขึ้นแต้นสังได้แล้วครับผม ขอกราบอาราธนานิมนต์ครับ ส่วนอาตมาภาพลาไปก่อนเน่อ อยู่ดีกิ๋นหวานตานต้อม ศรัทธาญาติโยมบ่ได้กิ๋นข้าวเตื้อก็กิ๋นเหียเน่อ ศรัทธาญาติโยมบ่ได้กิ๋นข้าวกิ๋นน้ำเตื้อก็กิ๋นเหีย กิ๋นแล้วก็ฟังหลวงปู่ต่อนะ อาตมาวางไว้ตะอี้ก่อนเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร